Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုတ်လွှင့်တင်ဆက်ပေးချင်တာတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့မိချောင်းအမြုတေနဲ့လူဝင်စားမြစ်တာဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းအစအဆုံးကိုထုတ်လွှင့်တင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းစားလိုက်တော့မယ်။ကျမတော့ခိုင်ပါရှင်။ချစ်ရသူတို့ရေမစသေးခင်မှာမေးစရာလေးနည်းနည်းရှိပါတယ်ရှင်။အဲ့ဒါကတော့ချစ်ရတဲ့သူတွေကြိုက်နေတတ်တဲ့နေမောင်ဇက်ကောင်ပါဝင်တဲ့ဇာတ်လမ်းတွေကိုလည်းဆက်လက်ထုတ်လွှင့်တင်ဆက်ပေးပါမယ်။ဒီကြားထဲမှာဒီဂမ်မီယာဆန်နဲ့စုံထောက်ဇလံမျိုးတွေပေါ့နော်အဲဒါမှမဟုတ်ရင်လေစုံထောက်တီးတန့်ဇလံမျိုးပေါ့အဲဒီလိုဇလံမျိုးတွေထုံးလွှင့်ပေးမယ်ဆိုရင်ချေရတဲ့သူတွေစိုက်နေတတ်မှုရှိမရှိလေးကိုအောက်ကကောမန့်လေးမှာပြောပြခဲ့ပေးပါအောင်နော်ချေရတဲ့သူတွေစိုက်နေတတ်တာများတယ်ဆိုရင်တော့ထုံးလွှင့်ပေးပါမယ်နေမောင်းဇက်ကောင်လုံးဝထုံးလွှင့်မပေးတော့လို့လည်းမဟုတ်ဘူးနော်နေမောင်းဇက်ကောင်တွေလည်းဆက်လက်ပြီးတော့ထုံးလွှင့်ပေးပါအောင်မယ်ရှင်ဒါကြောင့်တခြားပြောင်းလဲလေးဖြစ်သွားအောင်လို့အဲဒီပရာလောကနဲ့ဆိုင်တဲ့ဒီဘယ်လိုပြောရမလဲဂမ်မီယာနဲ့ဆိုင်တဲ့ပေါ့နော်အဲကဲစုံထောက်ဝတ္ထုတွေဒါမှမဟုတ်ရင်လေစုံထောက်သေးတံပေါ့နော်အဲ့လိုအကြောင်းအရာလေးတွေလည်းထုတ်လွှင့်ပေးကြပါရစေလို့အားပေးပါအောင်လို့မြတ်တရားခင်များစီရှင်။ဒါဆိုရင်တော့ဒီကနေ့မှာမိချောင်းအမျိုးတွေနဲ့လူဝင်စားမြစ်တာဆိုတဲ့ဇလန်းစာဆုံးကိုစတင်ထုတ်လွှင့်ပေးပါပြီ။ပတိမြစ်မှာတော့ကြောက်ကြမဲ့ရန်သူလူဖြစ်ဖြစ်တရိတ်ဆန်ဖြစ်ဖြစ်မရှိသေးဘူး။ဒီတကြောမှာတော့ဘလိုရန်သူမျိုးနဲ့ပဲရင်ဆိုင်တွေ့တွေ့ရှင်ပြိုင်တိုက်ခိုက်ရတဲ့ခါတိုင်းမှာကြုံဖဲနိုင်ရခဲ့တာချိပဲလေ။ဒါကြောင့်လေဒီပတိမြစ်တကြောမှာတော့ပါကွက်ဆိုတဲ့ကျုံနာမည်ကြားလိုက်ုံနဲ့ဖိမ့်ဖိမ့်တောင်းကြောက်ကြတယ်။ပကွက်ဆိုတဲ့နာမည်တစ်လုံးနဲ့နေတဲ့ကျုံဟာတခြားတော့မဟုတ်ဘူး။ပါတစ်ဖက်မှာအဖြူရောင်အကွက်ကြီးထင်းထင်းချာချာရှိနေတဲ့မိချောင်းကြီးတစ်ကောင်သာပဲ။မိချောင်းဆိုတာနဲ့ပတ်သက်ပြီးတော့ခမရိုးတွေပြည့်ပြည့်စုံစုံတိတ်ကျမ်းမှသိကြနိုင်မယ်။ကဲဒီတော့နည်းနည်းတော့ပြောပြထားရအောင်ပဲ။ဂုံးပေါ်မှာတော့မူရဂမ်မီယာဆန်တဲ့အမျိုးနွယ်တွေဖြစ်ကြသလိုရေထဲမှာတော့မိချောင်းဆိုတာဂမ်မီယာဆန်တဲ့တတဝါတစ်မျိုးပဲလေ။မိချောင်းဆိုတဲ့တတဝါမျိုးဟာရေထဲမှာရောကုန်းပေါ်မှာပါကျဆားနိုင်ပြီးတော့သူ့မှာတဘာဝတက်ဆင်ပေးထားတဲ့လက်နက်ကြီးနှစ်ခုရှိတယ်။အဲ့ဒါကတော့ကင်အားကောင်းတဲ့ပါးစပ်ကြီးနဲ့ရိုင်းအားကောင်းတဲ့အမီးရှိကြီးတွေသာဖြစ်ပေးတယ်။မိချောင်းတစ်ကောင်ရဲ့ပါးစပ်ဆိုတာဝါလက်ခုတ်တစ်ခုလိုပဲဖွင့်အားနေသလောက်ရိုင်းအားကောင်းလာတယ်။ပါးစပ်ဖွင့်ထားလို့ကတော့ဘာနဲ့မှတားလို့မရဘူး။အမီးရိုင်းအားကြတော့လေအဲ့လိုပဲကြုံမီးနဲ့ရိုက်ချက်မီးလို့ကတော့လေပေါ်ကလူပဲဖြစ်ဖြစ်ရေစက်ကကျွဲနွားတကောင်ပဲဖြစ်ဖြစ်ရေထဲပြုတ်ကြပြီသားမှန်လိုက်တော့နော်ကျုပ်တို့ထံအကောင်ပိုကြီးတဲ့ခွန်အားပလပိုကြီးတဲ့ကျွဲနွားတွေကိုအဲ့ရင်နီးနဲ့အနာယူအသေးတတ်နိုင်တာပေါ့မိချောင်းတကောင်ရဲ့တဘာဝရေနဲ့မှာပဲဖြစ်ဖြစ်ရေတိမ်မှာပဲဖြစ်ဖြစ်နေနိုင်တယ်ဒါပေမဲ့ကျုပ်တို့ရဲ့အားနေချက်တစ်ခုကတော့ရေနဲ့နဲ့မှာအချိန်အကြာကြီးမနေနိုင်တာပဲဗျဘာလို့လဲဆိုတော့ကျုပ်တို့ကရေတတဝါဆိုပေမဲ့ကုန်းတတဝါတွေလိုမျိုးအောက်ဆီဂျင်လေးကိုရှုပြီးအသက်ရှင်ကြရတာလေရေတတဝါရီတဲမှာလေနဲ့အသက်ရှင်ကြတဲ့တတဝါရီအများကြီးပဲဝေလာငါလေငရက်အစားရှိတဲ့ဒီတတဝါရီရာဆိုရင်တော့ရေတတဝါဆိုပေမဲ့လေနဲ့အသက်ရှင်ကြရတာဒါပေမဲ့ရေအောင်မှာတော့အချိန်တော်တော်ကြာကြာနေနိုင်တယ်လေနဲ့အသက်ရှင်ကြတဲ့ရေတတဝါရီဟာရေနဲ့မှာတိတ်နေလေမရှိဘဲနဲ့ရေမျက်နှာပြင်ပေါ်မှာသာဖော်ပြီးတော့နေလေရှိကြတယ်ဝေလာငါငရက်လေတွေရာဆိုရင်တော့ရေပေါ်မှာဖော်ပြီးတော့နေကြတာများတယ်ဒါပေမဲ့လေတစ်ခါလောက်ရှူထားပေးပြီဆိုရင်ရေအောက်မှာအချိန်တော်ကြောင်လည်းနေနိုင်တယ်။ကျုပ်တို့မိချောင်းတို့ရဲ့ထိုးချောင်းမှုတစ်ခုကရေဘလောက်စီးတဲ့မြက်ထဲမှာပဲဖြစ်ဖြစ်လှိုင်းဘလောက်ကြီးတဲ့ပယ်လယ်ထဲမှာပဲဖြစ်ဖြစ်တနေရာတွေမှာမလုံမရှက်ငြိမ်ပြီးတော့နေနိုင်ကြတာ။ဒါကြောင့်ရေပေါ်မှာမျက်လုံးလေးဖော်ထားပြီးငြိမ်ငြိမ်နေတဲ့ကျုပ်တို့သက်တောင်းမှပြီးအနာကပ်လာတဲ့လူဖြစ်ဖြစ်တရိတ်ဆန်ဖြစ်ဖြစ်ကတော့တားကောင်ဖြစ်ရတာကြီးပဲလေ။ဒါလည်းကျုပ်တို့ရဲ့တားကောင်ဖန်နီလား။ဒါတွေကတော့အများကြီးပေါ့။ရေထဲဆင်းလာတဲ့သူတွေရေခန့်ရောက်လာတဲ့သူတွေကကျုပ်တို့ရဲ့အစာတွေကြီးပဲလေ။လှေနေနေပေါ်မှာထိုင်နေရတဲ့သူဆိုရင်တော့အမီနဲ့ရိုက်ကြတဲ့ရေစက်မှာရေစမ်းတောက်တဲ့ကျွဲနွားဝက်ဆက်တရေစတဲ့တတ္တဝါတွေဆိုရင်ရေထဲငုံအနကတ်သွားတယ်။အဲလိုကတ်သွားတဲ့အခါမှာရေကရက်မထလှိုင်းမကြွဘဲနဲ့အနကိုကတ်သွားနိုင်တဲ့အရေးချင်းကကျုပ်တို့မိချောင်းတွေမှာပဲရှိတာ ው ဗျ။အဲလိုအနကတ်သွားပြီးခြေထောက်ကိုအမီနဲ့တင့်ရိုက်ချလိုက်ရင်ဘလောင်ကြီးတဲ့အကောင်းမဲ့ဖြစ်ဖြစ်ရေထဲကိုလဲကျသွားတော့တာပဲလေ။ရေထဲရောက်လာပြီဆိုရင်တော့အပဝါကိုလုံးနဲ့ဖိထားလိုက်မယ်ဆိုရင်ခဏလေးနဲ့ရေမုန်းပြီးတော့တေးတာပဲ။ကုန်းတတဝါရေထဲရောက်လာလို့ကတော့ဘလောက်ခွန်အားကြီးကြီးရေမုန်းနဲ့တောင်တော့ဘယ်သူမှမခံနိုင်ဘူး။ဟမ်?တားကောင်ကိုရရချင်းချက်ချင်းစားလို့မရသေးပါဘူး။အကောင်သေးတဲ့ခွေးတို့ကြောင်တို့ဆိုရင်တော့အကောင်လိုက်မြူချပြလိုက်တာပေါ့။အကောင်ကြီးတဲ့ဝက်တို့နွားတို့လူတို့ရရင်တော့ချက်ချင်းစားလို့မရတော့ဘူးလေ။ကြောပေါ်မှာအလောင်းစင်ပေါ်တင်ပြီးတားရဲတင်းကိုယူသွားတာ။တားရဲတွင်ဆိုတာရှိအောင်မှာရေမြောင်းနိုင်တဲ့မြေတွင်းမျိုးပေါ့ရလာတဲ့သားကောင်ကိုသားရဲတင်းမှာပုတ်သွားတဲ့အထိပြစ်ထားတယ်။အဲလိုထိုင်းနဲ့ကံကောင်ထောင်းမစွာတတိပြင်ရပြီးတော့အသက်ရှင်လွတ်မြောက်သွားတဲ့ဖိုးကံကောင်တွေလည်းရှိကြတယ်။ကျုပ်တို့မိချောင်းတွေသားကောင်ကိုရရချင်းချက်ချင်းကိုက်ဖက်စားသားလို့မရတာဘာကြောင့်လဲသိလား။တ
ตาเจ้าป่าอยู่ล่ะมีเจ้าสุราปัตตาเจราอสวยเลยเจ้าก็เลยไปตากางูไก่เผยสาตาผู้ตัวริมป่าวเลยชีเรตัวริยาเลยตากางูไก่เผยสาตาลมยาวเช่นเดียจ้าจัตเตอร์มาชีเรตัวริอสวยริยาตาตากางูไก่เผยปีรสาตาลุยาจาราบยาตาเวดีมาท่าท่าเนตากางูปัตตาลมาแต่ซาสีพี่อังสวยขับไปแต่เราเชื่อมิวบิวร์ชาราเดี๋ยวเป็นเนี่ยจะจอมารอจงละเชนเนตีจาริตุริตริสันวิสุราเนรุรามมหัศดาบิ ถ้าจังเลยปกวันสุริเจ้าหน้าเมียวจ้าลายอยู่เนี่ยเพ่งเพ่งจะวางเจ้าจาระเจ้าก็มีหน้าเนี่ยวิโก้ช่างพี่เลยลูริยาเจ้าก็เจ้าแม่ตีลีลีเจ้าก็ปูปีรอัดเดียร์ลาลีลีไปตุริสมาพี่เนี่ยลูรังเจ้าแม่ตีเราลูสุราเจ้าแท้คงอาบลาตีดะแม่มีเมย์เนี่ยพี่ยังชื่อเนี่ยมารอเจ้าตัวแท้ยายตายเอรีเนี่ยพี่ยังเนี่ยเบตัวแท้คงอาบลาจีเดเซนเซนเดจาริโกยาวแผ่นบีตัวลูตัวลูกใครสิเกเรสุราเจ้าไม่เนี่ยเกเร เอริชักกาเวเจ้าก็ทุกข์ยากเสียเกล้าไปเลยลูเรโกชอบด้วยก็เกิดอาเทนจีเดสิเนเทนัยตั้งใจเกเรเจ้าจะได้รอเทนเดคุจ้าบาลีโอเอริทรีอาร์โรเจ้าก็พามูมิวามีจ้ามูสุดยาวยังนี่เดทเนเอริมูสุยันเนมียานิมาวเนตัวเลอเนเนเยียกาสุดตัวเนมีจ้าหนึ่งกูแพนซีเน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 ียมาเนเมจ้ามูสุบาเวเดทวิเมตัวเจ้าเนตุยโนมูสุอันเนตากังบอยยาร์มามูชาเวลี ไอ้ลูกป้าเจ้าเปลี่ยนนายทะเลสวยเนาะเจ้าเนี่ยไปใจเทมากามียาสันเนี่ยเคลนใจอันยูเตะตะลังชินีนะประตูมาไม่ติดอยู่เอริเคลนใจอันยูเตะยาบาริสวันทะเลสุรอแชนตุเย่เอียงวิวโจตินายเนี่ยตอนนั้นเนี่ยเปลี่ยนลมยาวด้านหลังสนุดเนี่ยทุลุ่มปากูด้าเจ้าเจ้าว่าที่เนี่ยที่อัตชันนี่พี่เจ้าก็พามูโจซานเนี่ยตุริยาตาเดียวไปเดียวโจละชันเนี่ยตีกงจาราปอมีเจ้ามูโซนิมาบลาเพดอโดเจ้าเนี่ยตุเย่ขามาตัวเก้าเงาเดียวขาดตุยามาเมาชาเบ น้อยตุยมารอตัวฮะปฏิเนี่ยจะจอเนี่ยไปสวยจนจะไหวมาเจ้าก็เชียร์คะแนนลุไลพี่รอโจซานี่เอาตุยอะไรแต่ช้ามีเจ้าหนิวตาตะการไม่ได้กล่าวมีตัวร่าเจ้าก็ร้องคู่เสียงที่เชียร์คะแนนมีเดียวแต่ยังรอเจ้าตัวอย่างพี่ปฏิมีเวกว่าใส่งบยากขอตัวพี่รอพี่ได้ใครเคยตัวเรียวโจเนี่ยแท้มาพี่ผู้โจซาเกล้าบ่ทำไมไม่มียาบ่าวนี่มาอัดดอปาร์มอสโซเดียวปาลุเลสุรอตัวเรียวมาพี่ลมยาวแต่พัดจะมา ว่าบัวเรียด้วยทารมอบเยลมียาเราปอตัวเปลี่ยนลายเดสโนชัดวยาตัวก็ลงเงือกลาทีละตัวเท่าเนี่ยนี่อะไรหนุ่ยได้ไหมตัวที่ได้เจ้ามาเคลียร์มิวตรีจ้าสโนทูจัดถึงเป้าเขียวถ้าเจ้ามือปอมาบุษย์หน่อเจ้าตัวสโนชัดวยเนี่ยพามีตัวลาบีไอ้เนี่ยตัวว่าเลยเจ้าก็พามลมียาเจ้าก็เลยตัวได้มียาเนี่ยตีไปสู่วารอลีแต่ในเบ้เจ้าเลยใส่ชอบีปฏิปยาดอกคุยอุปยาลาบีดอกอโมพีเนี่ยเอ็งนี่ไรด่า เปล่าจ้าเอี่ยบอยนี่เลยเราไม่ติดหรอวะอูเจ้าเย็นอายุเนี่ยมาพิจารณาเวลาเรื่องเล่าชามูตะคุจ้าพิจารณาเนี่ยลองพูดใจเลยเดชเชี่ยเนี่ยพอมาเราพามาทูจ้ามูมาตุยาวูดาสูเชี่ยเอามาเชี่ยเมย์เจ้าตามเนี่ยบอกว่าเนี่ยยี่เรกูทูสไลเดชเชี่ยเนี่ยเอาโตเจ้าเนี่ยมันนิมวยมาเล่าชาคู่แค่นี้เดชมีเจ้ามาตะการตุยาเร่เจ้าอายุมาตาเย็นตัวมาพูดสุราลุลุตินี่เดชนับปีตัวเล่นเนี่ยนานเดชเจ้าเย็นเนี่ยมาเล่าชาลายเลยดา
อาจารย์ในด้วยสาเกะเจเนม่าขัดใจจนได้ในสิ่งที่ยอบาตัวเลยท่านในเวจงเลยตัวสีตายากูตัวบีตัวตัวอย่างนั้นก็ไล่หนีมิโรราบ่จะรู้ในนิลังไล่จาระมีจามาเย็นเนม่าจงเย็นมิวส์ตาหูรีเลือดทรายเฉยมาเวมีจามาสุรีพามีตัวเลยเก๋จะเปล่าดังสิบุ่มเลยเปล่าดังขันซามเลยสุราเส้นซาตาจีจ้าบีโรบีเปล่าที่สิบุ่มนี่จะเลยสุยป้าวมาเส้นเส้นซาซามลงในนอเวเน มีเจ้ามาโกดูเรจันไลสันนี่มีดูร่าเอริเทมาร์ดูเรตมิอารีลูเรปารีอากงล้วนเจ้าเหยียนทุเวดีเอเทมาร์ดูด้านซ้ายเนี่ยมีการช่างมาสี่เรือเรือเรสันอยู่ได้ใครตัดเชือกแค่อะไรมันเนรูแต่คู่ทุจร่าเจ้าด้านล่างต้องจันเหยียดด้วยมามีเจ้ามาสูนิมังนูเพียวแล้วว่ามันด้วยเกี่ยวแต่ยามาร์ดูปฏิมีการมาดูสาวกูลายเนี่ยมีเจ้ามาเย็นนั่นตะโกยังไรเด้ตัวเย็ดตัวนี้เนี่ยยังไรเนี่ยเจ้าเลยยืดจีไลสันไรด้ามาจ้าบ่าว ทางซ้ายเนี่ยมาตู้ตัวตัวใหญ่เจ้าเลยบามาด้วยดอสเซนจะมีในนอเวเน่ตู้เชนี่ตั้งใจบอกกูพี่จะต้องไล่ด่าทางเจ้าอเมริกันอะไรสุราตีอารุเร่ไอ้รามาเจ้ากางเอาดอตาตัวตัวไปรอทางเจ้ากายยงทนายมูดูแลจันได้แค่ปีเมย์แต่มันในเจ้าลูกใครมาล่ะเร่นายลองไปดูรอเป้าทัวร์มันได้ไหนเกี่ยวน้าซองมันได้ไหนเนี่ยส่งยาวตัวมามีเจ้ามาชี้เนี่ยตัวจีไรด์ตู้เอตมันชี้เราเลยเจ้าเปล่าต่างดอตาพี่นิมเลยสุรา
生杀大几把肉，啊，可能没收第二个追乱了，都得搞得打开别来麻烦。走嘛，可能在没有得事了，电脑走个不如人家用的嘛，得了没得奈么？而且嘛，唐朝太有路点乱个那空身来的，啊，都得得讲那路呗。每张书页唐朝太有身来文啊，哪天得得让么好不呢？都要来听嘛，兰学的场内走鬼的鬼巴拉的。你嘛，得得他一，不过个等人名人哦。哦。哎，罗马空身来的多啊！那么做每张毛说，你们偏偏走第二路嘞？八百撇撇包，都话走也得干样都为哩？大张来走话，多大的钱呢？都需要别多呗，多少钱打开多少呗？你们阿罗上院等人呢？你们来干啥那样？打断人？就讲来闹干的，一定来开大包。他这马罗都别问个，走也讲我让你逃避了空位那里，走也闹了那他妈事的，没有一闹要的，艾瑞尼亚。มีเจ้าหน้าเก่าเย่อดีการและนายจีนักคูเพื่อเด็กมีเนี่ยยายลุมยาปัจจัยเนี่ยไก่ลุมยาเนี่ยเพื่อหลีรอเจ้าตัวเป็นลูกมาไก่ลุมยาเราเลยตัวเจ้าเย่มีดูบอกคว้าทายไปน้องแลนน่ะช่างโง่ลับอย่างเจ้านายเด็กพอเราเราจวนจนเลยส่วนเจ้ายงใจหนอมยาไหลปูน้องแลนน่ะช่างโง่ลับอย่างเจ้าตัวขันยาปีน้องมาเจ้ามียายลุมยาเราบาลุเลสุรอและท้าวปีรามามียายลุยาเราหนีมางาเจ้ากูบัวเนี่ยคงเสนอตัวเลยเจ้ากับมีเนี่ยไม่ยายปีเม่ปัจจัยในอดีตหลายไก่ดาบอ๋อเอริชัยมานิมังอ่ะตัวพอรีบจะไปเด็ดตะลงในเนื้อแหลมจะเด็ดที่ต้นยาวจะการไก่จะดาเสยเสยหัวหมอนจีมาเก่าเนี่ยแต่ใจมารออดอจีเด็ดตะลงเวลาเนี่ยจะเล่ปัจจัยในแหลมการไรดาปัจจัยเทียวกามาละมือพอลงจีแมนตีลายยาไปเม่จะเอาตาตัวบีจะปัจจัยฮาลุมยาเราเลยพอลงเนี่ยเนื้อตัวบีมีเลยยายลุมยาปัจจัยในไก่ลุมยาเราเรมีเจ้าระกามาพอระกามเราจะมาเจ้าเสียมชีดอบาวไอ้รามานี่มาในพอรีเจ้าสีเส้นลาบีเจ้าเรนเนี่ยต้องไล่จาระเจ้าตัวต่อตาน่าสงสัยไหมแต่ไม่ใช่เรามีจามากกว่าแล้วจีเนี่ยเจ้ามีสิ่งเดียวมีอีรีสีจาระเลยมีจาระเก่ามีอีจาระประตูมีไหนมาเลยประตูตีไหนมาเลยประตูตาหน้าจามาเลยไอ้น้ามาโรเจ้าสีมาใช่เรื่องเล่นเจ้ามีเดียวพายุเจ้ากูต้องไล่จาระเลยเจ้าไม่ได้กันเลยมาเจ้าเย่ที่กันยันดูพี่เดนนี่มาไม่หนาไม่มีอย่างจีบีพี่เลี้ยบว่ามากระซ้าเชี่ยพี่พูดตาเจ้าสุดาวนี่มีดอรีบอกว่าตะคุณเนี่ยตะคุณกูเปียงเจ้าสุดาเนี่ยสีดำเองเลียดเปียดด้วยมาเบ้ตันยากาชงยิบีตันยากูเปียงหนาเฉลี่ยดอส่วนละมืออุบะเดฮะบอกว่าแต่กูเปียงมือด้วยอธิการนี่ยามาปานิโรราเบลีเจ้ามีจังบอกว่าเนี่ยลูกบอกว่ากูเปียงเขยบีดอตีดัสสายเวมาเบ้บอกว่าห้องงาเจ้าหนูตันยาโรรีบอกว่าห้องมีจังบอกว่ากาเจ้าเลี้ยจะสาเกลีปฏิเนี่ยเดจ้าไปสวยดอเรนวิโกเมียมีส่วนปูบีดอไม่ยาสีดีเจ้ากูมามวยเก่งอ่ะมีเจ้าตะเก่าอ่ะไม่สีลาบีรออดูนี่พี่อาศัยสูบีรอเจ้ากูกูเวนซาชิเกนาเรลีมวยซาเรียเจ้าเย่ป้ามาอามาอยู่เจ้ากูเทเนชาชาปาลาเรมีเจ้าบัวรงอ่ะนี่มาโนกเล่นใช้พายุเกเรดันโบเอริดันยานี่เวเจ้าตีเกียร์อ่ะไม่บาเลต้าดีเนตไว้มามีเจ้าพนันประตูอดอสงเลยตาบาลูมีอะไรป้ามาพี่ป้ามีเอตาที่จะลงมีจีดาไม่รู้ตีเดียร์ดีเนตไว้มาอุนิมังสุราชีเดอเมรุงเงินวารอที่ปฏิญญาจะมาเลื่องตั้งใจเกเรป้าพี่มีจังจีดกังโอตุกุรันพันสีพิโรตักเขบุเรลีเอริมีจังจีสียายาเรจามิวติสุลาปาลาตุสิมาชีลูรอจาราเบเอริจ้าอดอสวนทัตเตเรลีอะคืออุนิมังเป็นมานิดเลลีตาบาลูพูมียาเลตาอุนิมังด้วยพิโรตุสิอาปิญญาเรลูจันลูตาเอตุรบ้าตาตาเดลูดอไอ้หลอลงมิวสุราอากูตัวมีอารมณ์ลาบารีทีเป็นยามิวริมาเต็นจะจำมาเนี่ยตาวัดนาปาลูบาอุนิมาไปยามานิตเลยหัวแบบปีตัวยามิมานิเลยอากูรออัตจีลาลูเอเยลงมิวริมาเล่าตัวเป็นเนี่ยพยาธิอาลูด้วยลงเหนียลูจาราบีเจ้าหาไม่เห็นสักการเจ้าอัตโตจีเนตัวมีเลยตอนนี้ใจเนาะอุนิมางูเจ้ากระไรซาชินายโนเมเจ้าเสียอยู่ตัวเรียบเสียวเปียมิวเมเข้าใจเลยกระไรมิวเดียเจ้ากะเจ้าเยียบเสียมเข้าพูลาจะนี่เราเลยจงเชื่อในเจ้าเลยปีต้องอย่าลืมนายตัวเลยชาวยาวจะอุนิมาเองก็เต็มชาบ่าวชาวเจ้าหน้ามาเรนีดาเจ้ายาวตัวเราเองเชื่อกบีบออกมาเอเซเซผีเซนี่อุนิมาดูยาเลยอาตังอาเซจะอยู่แล้วชีพไม่ขณะกว่าเราจะขายแต่ส่วนเซบีประตูเนี่ยด้วยจันโลเลยมาเองจะน้องอุนิมาเนี่ยด้วยจันโลบ่าอุนิมาสุราเราพะบ่าวไปยันลาลีไทยมาอุ้งเว่ยจะน้องว่าปีตัวจีว่าลาลาบ่าจะน้องมีบาริยาอุจจอดมยามีบ่าบ่าอ๋อไม่อามองจอมยามีรู้เยต้าอูไม่มีวารีกางงตีบาร์เองแต่แท้
没把马油嘎把皮打来过，可明伊勒车内压给的等下包。艾瑞斯讲罗，昨夜来找你嘛，白天他端着那皮的，这个呢，不是讲的路表布怎么修，不是讲他端啥罗？这呢，每个人把哪一路没路啊，表达呗吧。但是呢，没啊，路边啥地啊偏来呢？都咋了嘞？哎，路边咋了呗？没啊，没咋问咋嘞？路边啥地啊路收咋嘞？好也拉贵，没对吧？欧巴，太太。我就丢了啊，把给啥来过？阿爸是吗？每朝个没有得的口水也流渣呢，这阵路拉给阿爸。就是看渣多咯，阿东有身上的红牙嘞，阿蛋在老妈这边的菜常来不了。哎嘞，这阵阿爸说了第二阿婆，特别是阿爸丫头啊，那帮那些长老渣比贵。哎喽，不要不要，哎那个问多嘞，看那长老那天嘛阿偷偷过街，变出来嘞，早些有要到阿偷过皮。阿最近也是了投标嘞，就阿达冷油比较进来多，工地冷了越是越脏冷的咯。不然冷了窗户变冷的比较，但冷脏的冷了只能冷的阿呗。就话，格雷没有得脏冷了只能一年，室内嘛，得从这个看啥尼亚的路呗哩。乱的路水的路呢，这个阿妈亚尼米的路呗。这脏了阿爸不如亚给伢嘞。阿爸也的话没脏怕他妈的亚爸呗。今年的外加收费当真比昨年没涨了，来判给阿婆。那到这个年没有得事的，把票没涨这的干部判没给阿家呢？这没有得压给阿呗？这没有得涨价，把算的来吧。没有得涨，虽然没软弱，代替到虽然宝贵。特别没，这都代替事的涨没有虽然，懂得不落路的，你来买那白马懂得不落的，这没有得没有，没得马的都来提要大买水么干部？大家我不老白白，把没养给阿婆，把路啊生意把的。这牛得有羊来买水，阿豆常来拉买水来提的。特别买苦那表子老宝贵，没得马都来太阳多给么搞么嘞？大早特别水里有那帮羊耍，等水他给拉呗。阿爸把老梅路塞给他的嘞。阿爸阿达跟羊来咯，阿等羊来的口水嘞。阿拉爸来说咯，阿哥都老说啦，陪他妈么搞啥物？这老牛呢搞啥片来看那呗嘞？到家边不要别死那呗。阿爸硬硬容啊，阿哥都老呢阿达没给他，下来看那呗。多加别个那边，阿里玛巴瑞阿帕顿在眼的来说了，哥转阿古多里边，哥表哥开的阿古多里，哥是嘛在那边哩？提波嘛，哥打开的德瑞森的阿多米亚哩？提波嘛，哥阿奶罗哥阿打开边没？波阿的哥哥嘛，哥边开养了没？提维只有边上了没？阿里是看好查一卡，周一的嘛，等于呢晚上的路看上来的，会追阿正嘞，阿正嘞会追，提波嘛，哥阿奶罗打开边没？不挖的狗嘛，狗边看下没，背上没尾嘴，背上没尾嘴。阿哥阿爸说的，阿月领养来了，这老对么高门第路，阿皮蛋孙了，他妈阿是挖了呢，阿在没落嘞，他没挖啥宝贝鬼。阿哥那边，这养老里把里老早了嘞，当然有不必要提了，免拉给的。他妹妹，老给的妈咪阿罗，别老咪阿罗宝哩。阿哥大人呢，当年来你的面，我嘴里呀，心里有毛病。阿爸呀，他的特别心里有。阿爸哥做转么都马乌，养来么养马乌，这狗子培养的数码路人比罗，别谁半生撇得得娃儿，孤独高木撇破，得罗狗一手比，阿娘但比我养玫瑰。艾瑞斯看家里卡，周爷奶妈收得多比罗，得力得罗撇多嘞，看那咋马罗，周爷八边跑，年年里谁家来嘞？艾瑞城里转马呗，学那样阿嘎大瑞哈，脑大瑞偏的将来多嘞。好的，周让老人留不把这口养不出来么累了乌。原来开嘛，当年我嘴里没皮痒了，伤没，狗都没皮痒了，阿狗都没皮痒，你奶妈留皮痒走哪里没？猫爷，不留皮皮我们娘娘也得炸你啊嘞！爸妈皮薄吧？不留你不留，谁没刚皮短了没地老薄？走哈，格雷没有得长了哟，屋里忙来提皮皮来皮了，可别个娘娘也动来的，屋里忙啊，照顾这边，哪里算的皮来的？艾瑞才妈喂，趁我呢哦。谁把感冒约他嘞？每个里都要搞两万来嘞，但没让谁让阿爹拉皮皮。每个里要照顾的灿烂这边，屋里忙里忙问他来的。谁把我感冒也查不着，那不怕催一个，刚过不熟呢，都别你嘞。他走的没那边忙耶，都来忙耶路呗。突然间没给的留言啥的呀，都没让我们试下了吧？鬼，可让大怕你要的路呗，老敢杀到你呀路上。阿哥都给你留呢，老敢杀到路，路还没成那边没。谁承担娃嘞？给他们也，也得来他们这样，谁先别老贵。啊，这年里的价格，
อุนิมังโนตาพานิดูทำไมล่ะสงสารกันยังไงเจ้าเนี่ยอยู่ดูแลสิเดอุนิมังตมีเอี่ยงเลี้ยวตัวยารอเสียบัวอาศัยจังหวะมันตีบ่าวเจ้าเสียเทมามีตาเต้าเหวี่ยมีเดตัวมีอะไรสักเลยก็เชียนยินดีเต้นจวนนี่ตัวแข็งซ่าเลยตัวอะไรเจ้าลูกเวแข็งซ่าเนี่ยอะไรปมมาเว่เจ้าก็สาดเรื่องเลยก็ไม่ยอมสู้ยอมเดียวลูกเชียนยินดีสั่งสั่งเลยน้าไปน้าเจ้าก็พิสตัวอยู่อะไรอยู่มาจากหน้ายาวแค่ยินเนี่ยเอี่ยเนี่ยยินดีมุยากันเลยน้าจ
中央一把来多扎的，路边路也在查伢来喂哦。中央一把，你们是那样皮样阿婆，拿到米巴瑞哥看到，一个来他来这里，得到巴瑞哥单位部就送皮来巴的。哎，路巴贝，都让那的路巴哥，看那伢那的开的嘛，阿卡达瑞，妈妈那牛皮里么他得买呢？这屋内这屋没大的伢呢，你那多扎没水呢？老家这样才没带阿妈们来包皮啊。今天的 Ghost Story 我参加的讨论电视被给人了，上一度主持人一大他的每张没有对的留言上面打出的新闻上为三两三十五讨论电视被给人了，那靠对吗？所以不会带队在内的是没张亚瑞哥三两月才讨论被帮我们了，这个阿伯也对这组的马来西亚不会吗？没他那里有阿卡高曼里马皮皮布里当手比亚西这组特别的马来西亚